ఎవ్వలను చూసినా కుసా కుసా తుమ్ముతుర్రు, గసా గసా దగ్గుతుర్రు. అస్సలు మంచిగా లేదు వాతావరణం. దగ్గు పడిషం బట్టి కొంతమంది, జ్వరాలు వచ్చి ఇగింతమంది పర్షాన్ అవుతుర్రు. అందరేమో కానీ జర్ర ఇండ్లల్లో చిన్న పొల్లగాన్లు ఉన్నోళ్ళు పైలంగా ఉండుర్రి. ఎట్లా పడితే అట్లా దగ్గు మందులు వాడకుర్రి. ఎందుకంటే ఇగో చూడుర్రి, కొండ నాలికకు మందేస్తే ఉన్న నాలికే ఊసింది అన్నట్టు నిన్నీయాల రోగం తక్కువ కావాలని మందేసుకుంటే ఉన్న పానాలు పోతున్నాయి. గిట్లనే మొన్నగా మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల దిక్కు దగ్గు మందు చేయబట్టి 11 మంది చిన్న పిల్లల పానాలు గాలిలో కలిసినాయి. ఒక్క మధ్యప్రదేశ్ రాష్ట్రంలోనే 9 మంది చిన్నపిల్లలు జీవిడిచిండ్రు దగ్గు మందుకు అగ్గిదాలుగా. అదెక్కడి దగ్గు మందో ఏమోనని ఎమ్మటి ఆఫీసర్లు రంగంలోకి దిగి అన్ని తీర్ల కార్వాయి చేస్తే దాని పేరు కోల్డ్ రీఫ్ దగ్గు మందు అని తెలిసింది. వెంటనేగా కోల్డ్ రీఫ్ దగ్గు మందును అన్ని దిక్కులా బ్యాన్ చేసిండ్రు. 2 ఏండ్ల కంటే వయసు తక్కువ ఉన్న పిల్లలకు ఎట్లా పడితే అట్లా ఏవి పడితే గవి దగ్గు మందులు వేయొద్దు అన్నట్టు చెప్తుండ్రు సర్కారు వాళ్ళు. ఇక అది అట్లుంటే గా కోల్డ్ రీఫ్ అనే దగ్గు మందు తమిళనాడులో ఉన్న కంపెనీలో తయారైందట. దాని మీద పోలీసు వాళ్ళు కేసు పెట్టిండ్రు. అటు పిల్లలకు దగ్గు మందు రాసిన డాక్టర్ మీద కూడా కేసు పెట్టిండ్రు. గా కోల్డ్ రీఫ్ అనే దగ్గు మందులా పానాలు తీసే రసాయనం ఏదో కలిసిందట. మరి అది ఎట్లా కలిసిందో ఏం పాడో గాని దాని మూలాన అన్నం పుణ్యం తెలియని పిల్లల పానాలు పోయినాయి. దేశం అంతా ఇప్పుడు గిదే ముచ్చట నడుస్తుంది. జర్ర ఇంట్లో చిన్న పొల్లగాండ్లు ఉన్నోళ్ళు దగ్గుమందు కాడ మాత్రం అసలు లాభర్వ చేయకుండ్రి. డాక్టర్ సాబును 1కి 10 సార్లు గట్టిగా అడిగినాకనే వాడుకోండ్రి. వెనక సిరికి ఏమనుకుంటే ఏం రాదు.